한 3일 동안 경기하기는 딱 좋은 뭐 최적의 장소를 뭐 라이엇 게임스가 정하지 않았나 그런 생각이 네. 들어요. 네. 예. 네. 확실히 한국에서 만약에 이 월드 챔피언십이 또 치러졌으면은 우리 이제 한국 게임 팬들의 여러 같은 성원을 또 이제 라이엇 게임즈 관계자들도 온몸으로 느낄 수 있지 않았을까 하는 아쉬움도 조금 예, 있기는 하지만 뭐 내년? 뭐 생각보다 빠른 시기에 또 열리지 않을까. 기다려. 예, 이따 기다리면. 너무 급하게 마음 먹지 말고. 기다리면 아, 실망하니까 네. 안정적으로. 네. 안정적으로 기다리세요. 안정적으로 야 기다리세요 그냥. 네. 예, 차분히. 네. 내년이라 그러면 또 조급하니까 네. 실망하기도 하고 네. 그 안정적으로 감정의 안정. 그렇죠. 평창 올림픽도 두 번인가요? 세 번인가요? 아, 그렇죠. 세 번. 네. 그, 포기하지 않고 네, 불굴의 의지로 우리 한국에서 아마 우리 집객이 이제 윈터에서 한번 또 대박 나고 네. 내년 뭐 스프링 정도에서 한번 또 나면은 가장 뜨거운 데가 비용 대비 비용이라는 거 중요하지 않겠습니까? 중요하죠. 비용 대비 가장 그 데가 어딜까 여러 네. 가지 네. 면을 고려해 보면 이제 우리 일단은 한국이 아니고 같은 돈 쓰고 훨씬 많은 분들이 한국에 네. 오실 것 같으니까 뭐 그러지 않을까. 예 네, 그런 생각도 듭니다. 그리고 이번이 중요한 게 이렇게 해도 우리가 그 상위 라운드에 두 팀 정도는 뭐 다 올라가야 내년에 그 시드권 하나 더 받을 것 네. 같아요. 네. 뭐 시드권 더 받기 뭐 온라인 서명이라도 해야죠. 네. 우리나라가 이렇게 딱 승승장구를 하면 오히려 이제 외국 팀들이 우리 이제 대회를 느끼기 위해서 이제 오고 싶어 하지 않을까. 네. 추첨하시는 것 같. 그렇습니다. 저, 예. 네, 추첨 저 모습이네요. 아 이제 예, 네. 할 것 같습니다. 부사장님하고. 네. 네. We have some very exciting matches today, and the upper path of tomorrow's quarterfinal bracket has already been decided. We have Invictus Gaming playing against Moscow 5, and we have Azubu Frost against Team Solomid. Here to choose their teams in the bracket tomorrow, please, Dustin. 아 블랙옵스 좀비 모드 존나 재밌겠는데? So we have two teams remaining to pick who they're going to be playing in the quarterfinal matches. We have World Elite and Taipei Assassins in these two envelopes. We're going to bring out CLG EU and Najin Sword. So welcome them out. All right, guys. 네, 이제 정해진 이제 그 자리가 딱 두 자리예요. 네. 이제 두 매치의 대진을 정하는 겁니다. All right, I love you too. So again. Two envelopes, we're gonna let you guys pick first. Go. Sure you want. Oh. Oh. You don't get a choice. 네. 2위 팀에게 먼저 기회를 Let's 네. open these up. 네. 뭐 큰 의미는 없어. 어차피 네. 모르니까요. 과연 TPA만 나라. 그게 TPA. 가장 좋을 것 같습니다. 네. 네. World Elite. 아! 잘 마지막에 잘 맞았어요. 그러게. 네. 아, TPA를 All right, guys. I have to ask you the hard questions here. 지금 막는 선수가 본의 아니게 웃었거든요. To know that you're going on to the quarterfinals and possibly the largest. 월드 엘리트가 더 잘하냐? 예. 잘한다던데. Det er virkelig dejligt at vi kvalificerer os. Til den næste runde i turneringen, og jeg er virkelig glad for, at mine forældre de kan være for at støtte mig. So Wicked Sad is very happy to be in the quarterfinals tomorrow. He's super excited. There's some tough games today, and he's looking forward to them. 네, 막상 어떠냐? 힘들었습니다만 뭐 좋다 이런 얘기인 것 같고요. Magnoon, how do you feel going on to the quarterfinals of the League of Legends Championship? In first place, yeah. To be honest, we didn't expect that we get a first, yeah, light. And I'm really happy because I kicked. 아, 존나 찌질이 같이 와네. I'm really happy to revenge you guys. I hate you guys. You love. 진짜 막는 스타일이네요. 그러니까 you guys. That's 너무 찾아서 너무 예쁘. Well, you chose. Let's see here. 네, 일단 4강 수록됐고. Vi har været nede ved TPA og levet i deres hus, og jeg vil helst ikke spille mod dem, fordi vi er blevet gode venner med dem. Wicked said he's very happy to
see his mom and dad here today at this event, he's very happy. And he looks forward to playing against World Elite. He's played against them before. It's been a long time since he's played them. But he thinks he stands a good chance of taking the game tomorrow. And Mac Noon, how do you feel about the Taipei Assassins, your opponents for tomorrow? Okay. I think they face a really strong team. And we are really glad to have match with them. if I don't make it, and maybe do we meet the M5 if we get to quarterfinal, right? We are going to take a closer look at the brackets and find out just who it is you're going to face and just who it is you're going to face if you happen to pass your opponents. So I'm going to hand it back to our lovely casters. Gentlemen, what's going on tomorrow? 네, 일단 올라갔을 경우에 M5를 만난 지는 저희가 화면을 준비했으니까 저희도 지금 잘 그 긴가민가 하거든요. 네. 그 트리 그대로. 어딘가 있을 텐데. 네. 다 있는데 못 찾겠어요. 네. 트리상 보면, 잘 이겼을 경우에 나진이 붙는지 지금 그 아주. 나옵니다! 아, 나진, A, B, 그니까 다 이기면 나진이 붙네요. 모스크바 5하군요. 네. 네. 그리고. 그렇죠. A, B, C, D 이렇게 된다면 오! 베스트 오브 3인데 이제? 것처럼. 그렇습니다. 네. 다 이긴다면 M5 낮은 서드. 아, 그러네요. 그리고 아즈브 프로스트 CAGU 3판 2선승제네 이제는. 네. 이거는 예, 뭐 제 바람이고요 일단. 바람. 네. 그리고 새벽 4시에 네. 한국 기준으로 한국 내일 새벽 4시에 8강 중에 3경기 모스코 5 한번 이번에 얼굴 한번 보겠네요. 야. 그리고 IG가 아주 고마운 IG예요. 네. 네. 그렇죠. 네. 솔직히 근데 이겨주기를 바라진 않아요. 왜냐면 모스코5랑 우리 한국팀이 경기하는 걸 정말 보고 싶거든요. 중계도 하고 싶어서. 네. 네. 모스코... 연습 경기 때 근데 IG가 한번 잡아본 경험이 있어서 네. 여기 와서 IG가 진짜 이거 대이변을 여기서 만들어내면 사실은 뭐 그렇게 되면은 뭐 우리나라 이제 팀 입장에서는 네. 우승하기 좀 더 수월한 상황이 되긴 되는데 또 말씀해 주셨다시피 사실은 나지소드가 됐든 크로스가 됐든 M5랑 경기하는 건 정말 보고 싶습니다. 네. 그렇습니다. 한국 시간으로 한국이 지금 낮이죠. 한국이 오후 네, 2시 25분쯤 네. 됐을 것 같습니다. 그러니까 한국 기준으로 내일 새벽입니다. 토요일 네, 새벽 04시에 네, 하니까 근데 뭐 유럽 축구도 있고 다 익숙해지실 거예요. 우리 네. 그리고 좀 게임 하시다가 갑자기 이렇게 접속이 잘 돼 아니면 갑자기 이렇게 방이 잘 안 구해지지라고 하면 아하 이제 시작했구나 예, 라고 생각하시고 그렇죠. TV나 인터넷 또는 이제 내일부터 방송으로 나가죠? 예, 그래 내일 이제 스트리밍 온라인 스트리밍 방송으로 나가죠 내일부터 내일은 방송으로 나가죠. 네. 오, 예. 네. 다음 시간부터는 그러니까 8강 이상부터는 전 경기 위성 생중계 뭐 특별한 현지 사정이 네. 없는 한 위성 생중계이기 때문에 오늘은 온라인으로 즐기셨고 네. 이제 다음 경기 8강 이후부터는 생방송으로 네. 뭐 티빙도 있고 네. 인터넷 뭐 여러 방법 많습니다 보시면 되겠네요. 그렇습니다. 말을 길게 하면 좋겠네요. 협조 부탁합니다. 네, 그렇습니다. 저도 사실은 그걸 느끼고 네. 얘기하려고 했는데 이거 거의 저한테 안 넘어왔으면 내가 지금 여기 제 입이 제 말을 안 듣기 때문에 네, 자 이렇게 해서 네. 세계 최대 상금을 놓고 펼치는 세계 네. 최대 규모의 진짜 e스포츠 주제입니다. 리그 오브 레전드 시즌 2 월드 챔피언십 LA 특설 경기를 펼쳐드린 첫날 경기 무려 13시간 30분 동안 진행된 생방송 중계방송은 이곳으로 모두 마치고 이번 시간까지는 온라인 스트리밍 함께 하셨고요. 이제 다음 시간 여러분 우리 대한민국 기준으로 토요일 04시에 치러지는 8강부터는 저희가 방송으로 옥겜즈를 통해서 그리고 각종 뭐 티빙을 비롯한 여러 채널을 통해서 생생히 중계해 드릴 테니까요. 새벽 3시에 여러분 멋진 경기 함께 해주시기를 부탁드리면서 저희는 여기서 인사드리겠습니다. 긴 시간 날밤 새시고 낮 2시까지 보신 분도 계실 것 같아요. 진심으로 감사드리고요. 다음 시간에 더욱더 화끈한 모습으로 돌아오겠습니다. 여러분 모두 안녕히 계십시오.